어머니 이거 병 시작이 한 1년 가까이 되는 거예요, 그죠? 네. 그 증상은 그냥 기침이야. 기침 나고 가래 나고 이 기침은 특징이요. 기관지 기침하고 달라요. 그래서 말하다가 나오기도 하고, 그지? 네. 그다음 찬바람 쐬면 기침 나오기도 하고, 네. 에어컨 쓸 때 나오기도 하고, 네. 또 약간 많은 기침이고, 그죠? 가래가 그렇게 많은 기침은 아니죠? 네. 그다음에 누우면은 더하다 이런 기침이야. 이게. 네. 네. 그런 경험 하셨어요? 네. 그래서 이거는 기관지에서 오는 감기 뒤에 오는 기관지염 기침하고 달라요. 그래서 여기 오기 전에 치료 좀 하셨어요, 여러 군데? 그거 한번 이야기해 보세요. 양방으로 많이 다녔고 엑스레이도 많이 찍고 엑스레이도. 네, 약도 많이 먹는데 안 나타나요. 폐에 사진 찍으면 이상 안 나오죠? 네. 뭐 이거는 폐에 이상이 아니에요. 네. 그리고 이거는 기관지 쪽으로 치료 아무리 해도 안 나요. 네. 1년 동안 그냥 고생하셨네. 많이 들었어요. 그리고 병 날 때는 그 무렵에 이제 백신 하고서 이런 일이 생겼네. 그건 맞나요? 네. 백신 하면 면역력이 이상해져요. 백신 그거 좀 주의해야 돼. 그래서 이거는 우리가 뭐라고 얘기하냐면 식도성 해소라고 불러요. 식도성 해소. 그러니까 식도가 나빠서 여기서 자극이 와서 후두 쪽으로 자극이 와서 그런 기침이에요. 일반 기침하고 달라요. 그래서 참 안 나요. 근데 지금 이제 한 달 됐잖아요. 얼마나 나섰어요, 어머니? 다 났잖아요, 지금. 거의 다 음. 거의 났어요. 완전히 다 났어요. 네. 거의 다가 아니잖아요. 0점이잖아요, 0점. 피곤한 것도 많이 줄었어요. 네. 그러니까 이 우리 하는 체질 치료 특징은요. 기침도 좋아지고 몸 전체 컨디션도 좋아지고 이렇게 돼야 원칙이야. 네. 그렇게 돼야 돼요. 근데 양약은 그런 기능은 없죠. 그냥 항생제, 소염제, 진통제 이런 거기 때문에 뭐 진통제를 쓰면 진통은 되지만 내 컨디션 나빠지지. 많이 무겁더라고요. 많이 무거워지죠. 네. 소염제도 항생제도 마찬가지예요. 균은 죽을 수 있지만 내 몸이 상하죠. 그러니까 약 먹으면 더 지치더라고요. 본인도 지치고 안 좋죠. 근데 여기서는 그런 방법이 아니고요. 기침 나면서 식도도 좋아지고 몸도 좋아지고 또 어머니가 지금 그 발효음식 많이 먹고 체질식도 하셨잖아. 네. 상당히 하셨어요. 그러면 부수적으로 얻는 게 너무너무 많아요. 몸이 가벼워지고 피로감이 줄어들고 어머니 허기 지고 막 이런 거 있었잖아. 네. 응? 그거 없어졌잖아요. 네. 또 없어졌잖아. 그죠? 네. 또 좋아진 거 있는데 배 들어갔잖아요. 살 빠지고. 네. 체중이 많이 빠졌네요. 4, 5kg. 네. 그러니까 부수적으로 얻는 거예요. 우리가 굶지도 않고도 체질식을 하고 발효식을 하고 여기서 저 처방한 한약을 먹으면 대사가 잘 되기 때문에 내 몸에 그 노폐물이 남지 않아요. 그래서 살 빠지는 거예요. 그래서 살 빠지는 것도 잘 빠집니다. 그리고 음식을 줄여 먹고 굶고 운동하고 해서 살 빠지는 거는 의미가 없습니다. 살 빠지는 거 어떻게 하냐면 다 굶기고 운동시키고 살 빠지는 약 주고 이렇게 하는 거예요. 그러면 살은 빠지지만 내 몸 상해요. 그건 좋은 방법이 아니겠죠, 당연히. 이렇게 정상적인 방법으로 체질적으로 하면 몸이 좋아지면서 내 증상도 나아진단 말이에요. 이 기침이 보통 몇 년씩 하는 사람도 있어요. 어머니 1년 만에 왔어요, 그죠? 1년. 막 3년까지 한다는 사람. 네, 3년까지 하는 분도 있어. 저도 봤어. 근데 병원 가도 검사에 잘 나오지도 않고 안 들어요, 이거. 이거 몰라요, 이거 의사들이. 식도성 해수라는 얘기가 있다니까. 후두성 해수라고 그러기도 해. 식도랑 후두 그쪽에서 문제가 오는 거야. 기관지와는 달라요. 상당히 많아요. 그러니까 기관지 약을 써서 잘 안 들으면 이 병이에요. 상당히 많은데 그 감별 진단이 어려워. 그리고 양약에는 이거 약이 없어. 식도성 후두 기침 약은 없어요. 기관지 약은 있지만. 안 났더라고요. 네. 그래서 어머니 고생해도 안 났잖아요. 얼마나 고생했어. 고생 많이 해서 안 났는데 지금은 뭐 기침도 났고 피로감도 처음에 10점인데 이제 없고 허기 막 지고 이상한 거 그것도 났고 그 다음에 등이 시리다는 것도 많이 줄었어요. 네. 등 시린 거는 우리 한의학적으로는 원인이 그건 폐가 찬 거야. 폐가 들어있는데 그거가 약해지면 등이 시려요. 등이 차갑고 시리고 그런 분들 제법 있어요. 그래서 몸이 가벼워지고 등 시린 것도 해결되고 이게 다 됐어요. 처음에 제가 한 2달 정도 잡았는데 한 달에 끝나버렸네요. 사실은 병은 한 보름 하면서부터 잡혔어, 그죠? 네네. 초반에 잡혔는데 이제 지금은 이제 어머니는 태음인이니까 내가 녹용도 주고 이런 보약을 써서 몸을 한 4배를 올려놓은 거죠. 이제 병도 잘 안 걸립니다, 어머니. 감기도 잘 안 걸려요. 제가 좀 많이 아픈 체질이었었어요. 그래요? 잔병 치료를 많이 했었어요. 잔병 치료를. 그래요? 이제 그런 거 잘 안 옵니다. 아, 음식 먹느라고 고생했잖아요, 여기서.
고생스럽죠? 아니 그냥 먹을만해. 할만해요 이제? 네. 할만합니다. 익숙해지면 할만해요. 근데 음식으로 이게 된다는 건 놀라운 얘기잖아. 음식을 먹으면 내 몸이 바뀐다는 건 놀라운 얘기입니다. 응? 근데 전 세계에서 이거 아는 사람이 몇 명이나 되겠어? 의사도 이거 제대로 하는 의사가 몇 명이나 되겠냐고. 안타깝죠 우리 입장에서는. 커피도 끊어야 돼요. 네네. 커피는 참고로 모든 사람에게 나빠. 아, 네. 근데 굳이 체질적으로 구별을 하면 태양인에게 더 나빠. 아, 근데 어머니는 태음인이잖아요. 태음인에게는 커피가 체질적으로 분류는 맞는데 먹으면 안 좋아요. 커피는 약이라 그랬죠. 얼마나 많은 사람들이 커피 먹고 몸이 상하나 이제 이것도 생각하면 안타깝지. 추위를 많이 타고 어머니는 태음인 중에 모금 체질이고 모금 체질 태음인 중에 몸이 찬 사람에 속합니다. 그거 정도는 알고 있으면 좋아요. 그러니까 몸은 따뜻하게 하는 게 좋고 이제 음식 분류된 거 준 종이 잘 드시고 이제 치료가 오늘 졸업하니까 졸업하시면 음식 조절 잘 하시고 한 달 뒤에 한번 제가 진찰만 하러 오시면 돼. 네. 아시겠죠? 네. 그동안 고생 많이 하셨어요. 음식 하느라고. 네.